국제 이슈가 가까워지는 시간 이승원의 월드시사 W 이승원입니다. 국제뉴스 프로그램의 깊이를 더한 월드시사 W와 함께해 주실 네 분 소개하겠습니다. 먼저 구정은 기자 나오셨습니다. 어서 오세요. 안녕하세요. 네, 알파고 신하 씨 나오셨습니다. 어서 오세요. 네, 안녕하십니까. 네, 염건영 가톨릭대 행정대학원 탐정학과 교수님 나와주셨습니다. 어서 오세요. 안녕하세요. 네, 안녕하세요. 그리고 한라대 정대진 경영학과 교수님 함께하십니다. 어서 오세요. 네, 안녕하십니까. 오늘 이슈 W 주제를 이야기하기에 앞서서 짧은 영상 하나를 먼저 보도록 하겠습니다. 남미 페루의 경찰이 고민형 분장을 한 뒤에 프로포즈를 하는 척해서 경계심이 풀린 사이 마약상을 체포하는 그런 모습인데요. 저게 실화인 거 맞죠? 네, 실화입니다. 사실 마약상 이야기를 듣다 보면 보다 보면 영화보다 더 영화 같은 상황이 발생하기도 하고 저 개인적으로는 영화나 드라마 몰입하다가 어디까지가 진짜인 건지 좀 헷갈릴 때도 많습니다. 그리고 요즘 넷플릭스나 뭐 등등 많은 드라마들이 제작되는데 네, 우리 교수님 어떤 영화 혹시 가장 기억에 남는 너무 많아서 하나를 짚으시기 어려울 것 같긴 한데 기억 남는 게 저도 이거 질문을 많이 받아갖고 얘기하면 좀 앞에 있는 분이 당황하는데 네. 저 대부예요. 아 대부요? 예. 네. 그 대부라는 영화를 보시면 대부의 그 꼴레오네 패밀리가 밀주로 돈을 벌고 성매매로 돈을 벌다가 새로운 유형의 이제 마피아가 나타나는데 거기서 마약을 유통해야 된다. 이걸로 대치하다가 암살당한 거죠. 그 내용이 그 대부의 주 흐름이거든요. 그러니까 초기에는 마약에 손을 안 대려고 상당히 미국 조직범죄단들이 노력을 많이 했었는데 그러니까 9세대와 신세대 사이에서 마약이냐 밀주냐 성매매냐가 싸움이 붙었거든요. 그 내용이 너무 적나라하게 나와서 저는 범죄사학적으로는 대부가 좋은 영화가 아니냐 이렇게 생각합니다. 저는 그 영화 보면서 그 배우들 연기에 너무 심취해서 사실은 내용을 잊어버리고 있었는데 네. 아 그런 스토리가 있었군요. 네, 다시 네. 봐야 되겠습니다. 네. 네, 네 알파고 씨. 저는 네. 영화를 보다는 직접 제가 경험했던 거 말씀드릴게요. 네. 제 고향이 으들이라는 도시이고 이란, 아제르바이잔, 아르메니아의 국경 도시예요. 그리고 제 부모님들도 바로 국경 건너편에 있는 낙지완시에서는 전기 사업을 하고 있었는데요. 근데 거기 이제 정치하고 경제가 너무 밀접한 관계이니까 거의 다 아무리 사립회사로 보여도 다 거기 있는 자치정부의 수장이랑 연결돼 있으니까 네. 그리고 우리도 어떻게 보면 그 자치정부의 수장의 뒷받침일을 해주니까 우리 회사 차, 아빠 회사 차들의 마크가 있으면 거의 세관 심사를 안 받고 지나갔었는데 이제 그러던 찰나에 또 저는 한번 작은 아버지랑 같이 안으로 들어가려고 하다가 거기 차 하나가 잡혔었어요. 잡혔는데 네. 거기 이제 경찰이 야! 또 포도야? 야 이제 포도 안 먹혀 이놈들아 이렇게 말하더라고요. 포도? 예, 포도 밑에 마약이 있었어요. 그럼 왜 포도 있냐? 지금 한국에 있는 포도들 큰데 중동 우리 그 동네에 가보시면 포도들 작아요. 그래서 그걸 경찰이 하나씩 이렇게 밑에 머리 있는지 하려고 하면 포도가 상하거든요. 그래서 마약 상인들이 주로 포도 포도를. 밑에다가 숨기고 유통시켜요. 그러다가 걸렸었어요. 그래서 제가 그걸 보고 아 영화들에서 제가 봤었는데 그거 실제였구나. 네. 뭐 이러한 하나 좀 정말 실화를 네, 얘기를 실화를. 해주셨네요. 앞으로도 이따가 할 얘기들 많으니까 중간중간 배치시킬게요. 알겠습니다. 네 여기서 진행까지 네. 저는 한국 영화들 기억나요. 그냥 수리남 대표적인 가장 최근 수리남. 그것도 있고 재밌었죠. 수리남. 그리고 송강호 배우가 주연한 마야광 얘기도 그렇고 최민식 배우가 나왔던 범죄와의 전쟁. 범죄와의 전쟁도 사실 처음에 세관이었던 주인공이 우연히 이제 마약을 확보하면서 이 범죄 조직의 수장으로 이렇게 거듭난 얘기잖아요. 근데 그 얘기도 공통적으로 좀 보면은 이야기의 초점들이 보면은 뭐 생존과 생계를 위해서 우연히 계속 그 넘지 말아야 할 선을 넘고 발이 계속 깊숙이 빠지는 인물들이 나오는 문제잖아요. 네. 그러니까 마약이라고 하는 게 그런 늪을 보여주고 있는 건데 그걸 또 잘 그리고 있는 영화도 기억이 납니다. 네. 구 기자님 혹시 기억에 남는 한 번도 본 적이 없습니다. 저는. 아 정말요? 예, 마약 축구에 범죄가 심취해서? 나오는 네. 영화를 한 번도 본 적이 없는데 무슨 이렇게 신념이 있어서 안 본 건 아닌데 네. 저는 이제 자료를 많이 다른 이제 책이라든가 영상이라든가 어떤 사진이라든가 이런 거 보다 보면 이 중남미의 마약갱과 관련된 자료들은 그러니까 뭐 신체 훼손이라든가 그 잔혹성의 정도가
정말 상상을 초월해요. 그러니까 정말 보다가 사진 보다가 뭐 참 굉장히 놀란 적도 많고 그래서 저는 이런 거는 그런 영화들은 안 봤지만 아마 영화가 현실보다 훨씬 좀 덜하지 않을까 충격이. 영화는 아무래도 문화상품이니까 그렇게 적나라하게 묘사는 못하잖아요. 그렇죠. 그래서 네. 아마 어떤 영화가 되든 간에 현실은 그것보다 훨씬 잔인할 것 같아요. 네. 그러면 제가 선배님 대신 영화 하나 추천해 드릴게요. 추천. 범죄 도시 3. 범죄- 거기서는 일본에 왔던 그 뭐라 그래 알 마약들이 어떻게 한국 안에서 이렇게 유통되는지를 보여주는 좋은 작품이었어요. 그렇군요. 추천 받으시겠습니까? 안 볼게요. 마동석 선배가 잘 재밌게 때리거든요. 네, 전 세계 곳곳에 침투해 세계인의 건강을 위협하고 있는 마약. 그래서 오늘의 주제는 $2의 마약이라고 표현을 하는데 공식 명칭은 마약류입니다. 네. 그러니까 마약의 종류들 이런 뜻인데 세 가지로 나뉩니다. 그래서 마약이라는 종류가 실제 있고요. 대마 아시잖아요. 네네. 네, 대마가 있고 그다음에 향정신성 의약품, 아. 약칭 향정약이라고 그러는데 네. 요 세 가지로 나뉩니다. 근데 마약을 이야기하기 전에 먼저 좀 역사를 봐야 되는 게 인류에 있어서 마약은 어떻게 보면 필요하긴 상황이었거든요. 특히 이제 그 메소포타미아 문명의 기록을 보면 네. 기원전 한 4,000년에서 5,000년 사이에 그 보관하는 약재 물품 중에 지금 얘기하고 있는 아편이나 이런 것들이 목록이 있습니다. 그러니까 기원전 5,000년 전부터 쓰였다는 얘기고요. 그 시절부터. 네. 네. 그리고 기원전 4,000년부터 이제 이집트 역사서에도 보면 제사에 사용됐다던가 이런 내용들이 나와 있다는 얘기죠. 특히 이제 그 신세계로 넘어간 그 중남미 지역의 잉카나 마야 문명에서도 일반적으로 약재로 쓰였거든요. 네. 그러니까 약재로 쓰이다가 이게 중독성이란 부분이 이게 사람을 이게 망가뜨리기 시작하면서 마약이라고 불리기 시작을 했고요. 마약이라고 우리가 불리는 것은 이제 생약 있잖아요. 생약에서 추출한 마약하고 그다음에 이제 실험실에서 합성하는 마약 두 가지로 구분을 합니다. 그래서 그 천연 마약 중에 아편이라고 네, 아시잖아요. 아편, 네. 아편에서 추출한 몰핀, 그다음에 이제 코데인, 헤로인, 코카인. 우리가 옛날에 전통 마약이라고 하는데 이게 이제 그 천연 마약에 해당하고요. 그다음에 이제 합성 마약 같은 경우는 대표적인 게 요즘 유명한 펜타닐 아시잖아요. 네네네. 그게 이제 합성 마약입니다. 아. 그러니까 원래는 이제 실험실에서 만든 건데 이게 좀 잘못된 부분이 있고요. 그다음에 페디딘하고 메사돈이라고 최근에 또 뜨는 것들이 있는데 이런 것들을 이제 합성 마약으로 구분합니다. 그다음에 이제 그 대마 같은 경우는 네. 종류가 복잡하지 않습니다. 그러니까 대마초 자체가 있고요. 그다음에 대마 수지라고 해서 그 액기스 있잖아요. 그 이렇게 찐득찐득한 게 있는데 그거 이제 물담배식으로 피우는 게 있거든요. 네네. 그다음에 대마 오일이라고 그래서 오일 형태로 즙을 짠 걸 기름을 가지고 또 중독성으로 사용하는 경우가 있습니다. 네. 그다음에 이제 우리 사회에서 최근에 문제가 되는 게 이제 향정신성 의약품입니다. 최근에 이제 환각 운전을 해서 사고를 터뜨리는 사람들 대부분이 이 향정 마약이거든요. 그러니까 네. 쉽게 말씀드리면 병원에서 사용하는 마약류라고 보시면 되는데요. 이게 이제 중독성 목적으로 사용되기 때문에 국가에서 통제하고 규제하는 것을 향정신성 의약품, 이 마약류에 넣는다는 얘기입니다. 그래서 네. 보통 LSD나 메스암페타민, 야바 같은 것들이 일반적으로 여기 부류에 해당이 됩니다. 특히 이제 그 중추신경 억제제라고 해서요. 네. 그 사람을 이게 다운시키는 이런 역할을 하는 건데 이것도 중독성이 가능해갖고 최근에 또 마약으로 쓰이고 있습니다. 네.
설명을 들어도 그렇죠. 참 복잡합니다. 복잡합니다. 네, 그 종류들도 다양하고 그래서 저희들 일반적으로 마약 이렇게 통칭해서 쓰긴 하는데 각국도 어떤 약들 때문에 좀 골머리를 앓고 있는지 조금씩 성격이 좀 다를 것 같긴 합니다. 2022년 태국은 아시아 최초로 대마초를 합법화해서 화제가 된 바 있습니다. 그런데 올해 초 태국 정부가 다시 향락성으로 대마를 다시 금지하는 계획을 발표했는데 태국 정부가 대마 사용 허가를 철회하는 계획을 발표한 이유가 뭔가 왔다 갔다 한다는 느낌이 있는데요. 도대체 어떤 함의가 있는 건가요? 네. 이게 보통 외국의 어느 나라는 대마초는 합법이라더라. 이제 한국에서도 마약에 대해서 좀 이렇게 좀 관대하게 접근해야 되지 않냐 이렇게 말씀하시는 분들이 의외로 많아요. 네. 네, 그런 분들이 이 태국 사례를 조금 뭐 어느 쪽이고 옳다 그러다가 아니라 많이 지켜보셔야 될 것 같은데 이제 태국이 의료용으로 쓰이는 그 대마는 합법화한 게 한 2018년 더 먼저였고 그리고 2022년 6월부터 이제 그 활락용 네. 그 대마를 이제 합법화한 건데 그때 명분이 관광산업 그리고 농업 그쪽이었어요. 농업이요? 예, 근데 네. 이제 그 대마 합법화가 그 2019년 총선 때 그때 그 품짜이타이라고 그 정당이 이제 내세웠던 건데 그 정당의 지지 기반이 사실은 태국 가난한 북동부 이 농민들이 많은 지역이었는데 거기서 대마를 키우기를 원했던 거예요, 상업적으로. 네. 그래서 근데 그 정당의 지도자가 군부 정권에 이제 연립 정권에 들어가서 보건장관이 돼버렸어요. 그래가지고 네. 이제 마약법을 개정을 해서 결국 이제 합법화를 했는데, 그러니까 대마초를 규제 약물의 목록에서 그냥 없애버린 거, 지워버린 거예요. 근데 그 뒤에 실제로 대마 농사진 사람이 굉장히 많이 늘었고 이 대마초 가게가 이제 수천 곳이 생겼다고 해요. 근데 이제 그랬다가 최근에 정부가 안 되겠다. 의료용만 남겨놓고 그 뭐 기호용, 오락용, 활락용 등등 이렇게 여러 가지 용도로 이제 우리 말을 하지만 네. 그런 대마초 사용은 좀 금지해야 되겠다. 지금 법안 초안 정도까지 아마 나왔을 거예요. 국회 통과는 안 된 것 같고. 근데 이제 이 초안에서는 이제 그거를 금지를 하는데 벌금이 한 6만 바트니까 우리 돈으로 한 200만 원 좀 넘는. 그러니까 네. 그렇게 뭐 엄벌도 아니에요. 사실 이번에 법을 개정한다고 하더라도. 근데 방침 바꾼 이유가 결국은 부작용이 너무 커졌기 때문인 거죠. 그 전에 합법화했을 때도 그러니까 그 금지 약물에서는 제외는 하긴 했지만은 통제 대상 약초로는 분류가 되어 있었어요. 네네. 그러니까 예를 들면 미성년자라든가 임신부 이런 사람들을 대상으로 하는 판매는 금지되어 있었고 또 공공장소에서 이 대마 흡연도 안 된다라고 했는데 문제는 이런 단속이나 규제가 너무 부실했던 거죠. 그래서 보통 뭐 대마는 다른 그런 이제 합성 마약이나 이런 것들에 비해서 뭐 중독성도 덜하고 이렇게 뭐 좀 문제가 덜하지 않느냐라고들 이제 얘기를 하기도 하는데 실제로 태국 언론에서 대마의 남용 그것도 그것과 연관이 되어 있는 폭력 사태 이런 거에 대한 보도들이 굉장히 많이 나왔었고 이 대마초와 관련해서 심리 치료를 받는 아마 이제 중독 끊으려고 하는 거겠죠. 네. 그런 환자가 합법화 첫 해에 이제 뭐 한 3만 7천 명, 작년엔 6만 3천 명. 그러니까 이게 이 정도면 몇만 명 규모가 되면은 이것은 문제가 아니야라고 그렇게 말할 수는 없는 거죠. 네. 이제 작년 총선 때 그 문제의 그 정당이 지금은 그 탁신 친노학 계열의 그 정당으로 이제 합쳐졌는데 그러면서 작년 총선에는 그 당 비롯해서 모든 정당들이 규제해야겠다라는 쪽으로 돌아섰거든요. 근데 문제는 이미 가게들이 생겨났잖아요. 네네. 그러니까 대마 관련 산업이 생겨버린 거예요. 어쨌든 간에 시장이. 그래서 그 상점들하고 그다음 상인들하고 농민들을 의식하지 않을 수 없는 상황이 되니까 이제는 뭐 그 태국 언론들 나온 거 보도 보면은 지금 규제한다 그래도 결국은 힘들어질 거다. 한번 풀린 거를 그렇죠. 다시 옥죄는 게 과연 쉽겠느냐 이런 보도들 많이 나오더라고요. 저 몇 달 전에는 대구에 있었거든요. 네네. 그 까우산 로드 있잖아요. 네네. 거기 들어가시면 여기저기 다 대마 가게이고 네. 그 길에서 걸어가셔도 기분이 갑자기 완전 좋아지거든요. 뭔가 좀 특이한 냄새가 나죠. 멀리 나요. 네, 네, 그렇군요. 태국 외에도 대마초와 같은 일부 그 마약을 합법화한 국가가 있다고 하는데 어디에 있습니까? 그 생각보다 많습니다. 한 네. 30여 개국이 넘어가고 있는데요. 30여 개국. 네, 네. 대표적으로 미국을 들 수 있습니다. 그러니까 미국 같은 경우에는 이제 50개 주가 있잖아요. 네네. 예, 50개 주 중에 그 33개 주가 치료 목적에 대해서는 대마를 허용을 하고 있고요. 치료 목적. 예, 치료 목적으로. 근데 이제 기호용으로가 이제 개방이 된 겁니다. 그래서 워싱턴 DC가 수도잖아요. 근데 워싱턴 DC도
기호용으로 허용하고 있고요. 그래요. 예. 정치 그딴미라 하시구나. 그리고 이유가 있었다. 예, 네. 그리고 16개 주가 정확하게 지금 현재 허용을 하고 있는 상태입니다. 그렇게 많은지 몰랐어요. 예, 담배 네. 피듯이 피란 얘기죠. 그렇게 허용하고 있고요. 가장 최근에 합법한 데는 뉴욕주입니다. 그래서 21년도 3월에 했는데 단 조건이 이제 청소년들은 처벌하는 거고요. 21세 성인만 대상으로 할 수 있도록 하고 있습니다. 그다음 아까 구 기자님 말씀한 태국 같은 경우가 그 2022년도 6월에 기호용을 아예 합법화 시켰거든요. 근데 2년 동안 엉망이 돼 버린 겁니다, 나라가. 그래서 특히 이제 아까 구 기자님 말씀하신 건데 중독자가 문제가 아니고 중독한 상태에서 총기가 이제 여기가 자유롭다 보니까 총기 난사 사건이나 가정 내 뭐 아주 흉악스러운 사건들이 자꾸 발생하다 보니까 야 이거는 2차 피해가 더 크다 그래가지고 5일 초 24년 초에 이건 도저히 안 되겠다 해서 기호용을 이제 포기시킨 이런 사례가 있습니다. 그리고 이제 우루과이가 세계 최초로 이 합법화된 게 우루과이거든요. 네. 아실 겁니다. TV였어요. 예, 네. 그래서 2013년 12월인데요. 소비를 이제 가정에서 재배해서 소비하는 형태하고요. 그다음에 이걸 파는 허용을 받은 가게가 있거든요. 거기서 사용하는 경우, 그다음에 이제 약국에서도 판매가 됩니다. 그래서 약국에서 구매해서 사용하는 경우는 합법화해서 그냥 풀고 있고요. 네. 칠레 같은 경우는 그 칠레가 2015년, 그다음에 콜롬비아, 아르헨티나, 멕시코, 페루가 2016년인데요. 치료 목적의 대마초 사용을 전면적으로 허용을 했습니다. 근데 이제 일반적으로는 치료용 목적으로 가다가 기호용으로 좀 확대되고 있는데 기호용으로 최근에 가장 많이 확대하고 있는 게 네덜란드 아마 아실 겁니다. 네덜란드나 독일 같은 데서도 허용을 하고 있는 추세입니다. 다만 청소년을 대상으로 문제가 된다던가 허가받지 않은 상태에서 상업용 목적으로 하는 경우에는 강력한 제재를 하고 있는 상태입니다. 지금 기호용이라고 말씀하신 거는 어쨌든 우리로 치면 뭘까 담배 사듯이 그렇죠. 담배용, 살 수 있다는 거군요. 구강 흡연용이라고 보시면 됩니다. 그러면 또 왜 이제 담배도 나라마다 가격 규제를 통해서 뭐 네. 어쨌든 이게 좀 강약 조절을 하는데 네. 정말 $2밖에 안 합니까? 네, 실제로 저렴합니다. 왜 그러냐면 네. 담배 같은 경우는 대부분 이제 전매제도 내지는 세금 목적으로 그렇죠. 텍스의 어떤 목적으로 이제 활용이 되기 때문에 네. 담배 가격을 올린다는 것은 일종의 거기서 교육 어떤 세수나 복지 세수를 보통 그렇죠, 흡연해서 가져가죠. 빼갑니다. 네네. 근데 대마 같은 경우는 이게 원가가 뻔하니까 거의 잡초 수준으로 자라기 때문에 가공이나 이런 과정에서 뭐 돈 들어갈 게 없거든요. 그래서 이걸 가지고 뭐 세금을 물린다면 엄청난 반발이 있을 수 있기 때문에 기본적으로 저렴하게 구매해서 사용할 수 있는 게 지금 현재 실정입니다. 네. 알파 기자는 이 대마초를 합법화하는 그 이유에 대해서 어떻게 보세요? 저는 이제 네덜란드 사람들이랑 만났을 때 다 똑같은 얘기를 했어요. 이거는 불법화하면 오히려 더 범죄가 올라가고 그리고 그 감시를 하지 못하니까 거기로부터 피해를 받은 이제 사람들의 시민들에 대한 우리 이제 복지를 전달하지 못하는데 아싸리 이걸 풀어주고 난 다음에 감시하고 이제 이 정도 수준으로 하고 이걸 넘어가면 이거는 진짜 그 문제다. 이걸 좀 니네들이 치료를 받아야겠다는 식으로 방송에서 보여줘요. 마약을 이렇게 써야 된다는 식으로 텔레비전까지 나온대요. 그래서 이제 선진국들은 그런 이유로 하는 거고 네. 이제 선진국이 아닌 나라들은 이제 방금 전에 기자님 말씀하신 것처럼 단순히 이제 산업 그 관광 산업을 띄우려고 하는 거예요. 이제 저는 여기서 또 다른 얘기를 하고 싶은데 네. 사실은 마약의 이제 제일 활발한 측은 중동이에요. 예를 들면 제가 왔던 튀르키예에서도 아피온이라는 도시 있어요. 도시 이름이 아피온이에요. 도시 이름이 도시 이름 자체가 아피온이에요. 왜냐하면 그 도시의 그 유일한 산업이 그 양귀비를 키워주는 거예요. 그래서 이제 미국이 오래 전부터는 튀르키예에다가 경제 제재를 많이 하려고 하기도 했고, 네. 그리고 또 그 아피온이 제일 많이 이상하게 쓰이는 거 뭐냐면 이상한 종교 단체를 만들거나 아니면 무장 단체를 쓸 때는 많이 네. 이용되거든요. 네. 예를 들면 영어로 아샤신이란 association이란 단어가 있잖아요. 암살. 그 암살이라는 단어의 이제 어원이 뭐냐면 하샤신이고 양귀비예요. 왜냐하면 12세기 때는 중동에서 어떤 이상한 종교 단체가 있었는데 그 교주가 자기 주종 세력들한테 이제 마약을 먹여가지고 마약을 하고 난 다음에 이제 잠이 들잖아요. 눈을 일 때는 갑자기 야한 여자들 있고 야가 내가 너를 지금 전국으로 데리고 왔어. 너 여기서 술 마셔도 되고 막 놀아도 돼. 그래서 다시 여기서 이제 마약을 먹여서 다시 눈을 떴더니 일반 세계고 여자들 다 히잡 쓰고 있고 어디야? 나 다시 한번 너를 전국으로부터 이제 밖으로 데리고 왔어요. 너 앞으로 내 말을 들어주면 내가 너를 전국에 데려다 줄게. 그래서 그 사람들의 이름이 하샤신이었기 때문에 이걸 보는 서양 사람들이 걔네들이 암살하고 있네?
암살하는 사람들 누구야? 하샤신, 아사시신 그렇다는 그렇게 생긴 거예요. 아, 네. 그리고 또 저는 얼마 전에 레바논에서 깜빵 갔다 왔잖아요. 예, 거기서도 며칠 다녀오셨죠? 네. 예, 거기서도 요즘 중동에서 제일 유명한 이제 교수님 말씀하셨던 것처럼 저 합성 마약인 갑다곤의 마약왕 한면 형이랑 같이 같이? 위아래로 아. 사이를 보냈는데요. 그 형도 지금 그런 합성 마약들을 튀르키예에서 제조해가지고 어디다가 봤냐면 사우디하고 요르단에다가 팔고 있었어요. 이제 레바논 사람들. 그래서 지금은 사우디에서 제일 심각한 문제가 뭐냐면 이 갑다곤이라는 마약의 문제예요. 아, 그렇군요. 네. 네. 이제 이건 지금 주제 안 맞았지만 편집해서 제대로 넣어주시면 돼요. 네, 교수님, 그 사실은 영화를 많이 보셨을 것 같기도 하고 관련해서 말씀드렸던 것처럼 보면서 어디까지가 실화인지 정말 저게 현실이라고 놀라울 때가 많아요. 실제 어떻습니까? 영화 여러 가지가 있지만 그래도 그 요즘 OTT에서 요즘 가장 인기 있고 시리즈가 좀 한 3편? 네, 네. 세 시즌 번 3까지. 시즌 3편까지 이제 갔던 게 이제 그 땅딸보라고 하는 뜻을 가지고 있다 그래요. 아, 네네. 엘차포 이야기. 네네. 예? 아, 엘차포. 유명하죠. 호아킨 엘차포 구스만 이야기. 그게 이제 실화를 바탕으로 했다라고 하는데 그것도 진짜 실화로 했는지 어디까지가 이제 극화되고 했는데 그 사람 근데 인생이 그냥 자체가 영화예요, 보면은. 그 이 양반이 보면은 이게 좀 잘 풀렸으면은 이게 좀 혁신의 아이콘, 유통의 아이콘 이렇게 됐을 것 같은데 네. 이 그 재능을 이게 마약 업계에서 사용을 하게 된 거예요. 이게 15살 때 이제 이제 집을 떠나가지고 네. 이제 삼촌 소개를 통해서 그 당시에 이제 가장 큰 그 마약 카르텔에 들어갑니다. 과달라가르 마약 카르텔에 들어가서 거기서 이제 성장을 하는데 거기서 이제 그 국경을 넘나들면서 굉장히 그 조금이라도 시간이 늦어지거나 뭔가 좀 정보가 발각된다 그런다 싶으면은 냉정하게 다 자기 조직원이나 친구들 다 차단하는 방식으로 아주 굉장히 잔인하게 차단하는 네네. 방식으로 1인자가 이제 되어 나갑니다. 그러다가 결국은 체포가 돼요. 체포가 되는데 체포가 되는 게 꼬리가 밟힌 게 뭐냐면 이 사람이 그 마약 유통의 혁신을 이룬 게 뭐냐면 터널을 뚫어버립니다. 아, 안전하게 이동할 수 있도록. 그렇죠. 본인 그러니까 입장에서. 마약이 굉장히 좀 소량으로도 사실은 그 사람들이 1인당 흡입할 수 있는 양이 사실 얼마 안 되잖아요. 네네. 뭐 5g, 뭐 10g도 채 안 되는 양들인데 이것들을 아예 터널을 뚫어가지고 미국과 러시아 사이에서 아예 미국과 그 멕시코 사이에서 네네. 아예 대량으로 유통시키는 터널을 뚫어버립니다. 그러다가 이제 좀 꼬리가 잡히게 되는데 그게 1990년대 초반에 이제 꼬리를 좀 잡힙니다. 그리고 그때 청부 살해 혐의로도 이제 네네. 재판을 받으면서 그때 이제 그 검거가 되고 잡혔을 때까지는 세상은 그대의 존재를 잘 몰랐어요. 그러니까 잡혔을 때 그 사람이 한 얘기가 직업 물었을 때 자기는 농부라고. 농부라고. 뭐 농부도 뭐 보면 맞긴 맞아요. 부분적으로는. 예, 부분적으로 넓게 보면 광희의 이제 농부이기도 한데 그걸 네. 이제 유통업을 이제 마약을 되게 크게 하면서 검거가 됐는데 그 사람이 문제가 된 게 두 번의 탈옥을 하는데 첫 번째 탈옥한 것들 그리고 두 번째 탈옥도 굉장히 이거 자체가 그냥 영화입니다. 네. 따로 시나리오를 더 입힐 필요가 없이 첫 탈옥을 할 때 안 걸리고 탈옥을 잘 했어요. 네. 그게 뭐냐면 세탁물 더미 사이에 그냥 숨어가지고 나간 거예요. 너무 흔한 장면이기도 한데요. 사실 근데 영화 이제 속에서는. 그거 실제로 해보세요. 하면 되게 힘들 거예요. 그 CCTV에 걸리지 않고 네. 그 세탁물 무더기 속에서 네. 묻어서 나가서 이제 첫 탈옥을 하고 그러고 나 중요한 게 뭐냐? 13년 동안 활보를 합니다. 13년 동안 안 걸리고. 안 걸리고 13년 동안 다시 마약왕 행세를 하는 거예요. 와. 그러면서 이제 자기만의 이제 카르텔을 만들어 나갑니다. 시날로아 카르텔이라고 하는 멕시코의 최대 마약 카르텔을 만들어 나가지고 이 사람의 재산이 1조 이상, 우리나라도 1조 이상, 10억 달러 이상의 매출을 올리고 그 매달 한 2천만 달러 이상의 이제 수익을 올리는 걸로 추정이 됐습니다. 그리고 이제 실제로 추정치가. 네. 예, 그렇죠. 2009년에 포브스는 심지어 이 사람을 이제 세계의 그 억만장자 명단에 공식적으로 또 넣어주기도 했어요. 그 정도입니까? 예, 그 정도로 엄청나게 이제 크게 성장을 했는데 이제 2015년도에 이제 수감이 다시 됐어요. 이제 체포가 돼가지고 수감이 되어 있던 상황에서 샤워를 하다가 갑자기 증발을 해버렸습니다. 샤워실에서. 그게 가능해요? 그게 뭐냐면은 네. 이 사람이 터널을 만들었다 그랬잖아요. 터널로 네네. 이제 그 마약 유통의 혁신을 이뤘다고 했잖아요. 아, 터널 뚫었구나. 그러니까 샤워실은 뭐예요? 그 CCTV를 설치를 안 하죠. 아무래도 그 수감자 인권을 위해서 그렇죠. 그 지하에다 터널을 뚫었습니다. 터널 뚫어가지고 이제 그 샤워실 들어가기 전까지 있다가 사람이 그냥 사라져 버린 거예요. 예. 그래서 그 터널을 타고 이제 추록이 아니죠. 탈옥을 해가지고 네. 활동하는데 이제 잡힌 게 또 웃겨요. 이게 좀
블랙 코미디 같은데 네. 자기 영화를 자기가 만들려고 그랬어요. 자기의 일대기를. 설마요. 네, 자기 일대기를 자기가 만들려고 하다가 헐리우드 영화 제작자하고도 접촉을 하고 네. 그리고 여러 제작자들하고 접촉을 하다가 거기서 꼬리를 잡혀가지고 네. 잡혀서 지금은 이제 수감 상태에 좀 있습니다. 다시 증발하면 되겠네요. 다시 이제 증발을 꿈꾸고 있을 건데 근데 문제는 뭐냐면 자기가 영화 만들려고 막 노력을 했잖아요. 근데 이미 자기 영화는 딴 데서 또 다른 사람들이 너무나 드라마틱한 얘기라서 또 만드는 것도 만들어서. 이미 있습니다. 네. 그리고 이제 그 얘기들 포함해서 지금 OTT에서 많이 사람들 보고 있는 이 거죠. 사람이 그렇게 네. 탈옥할 수 있었던 게 뭐 신출귀모라 무슨 변신술이 있어서가 아니라 결국은 돼 있을 때 누군가 당국의 그렇죠. 누군가가 부패 때문에 그런 거고 그래서 이제 미국에서도 멕시코에 가둬두면 안 되겠다 우리한테 넘겨라라고 했던 건데 참 이게 그 결국은 정치적인 부패랑 다 연관이 되어 있고 실제로 이 사람과 엘차포와 관련된 거는 그러니까 뉴스도 많이 나오지만 어떻게 보면은 좀 정치적인 이슈이기도 해요. 실제로 멕시코에서 네. 그래서 뭐 그 아들이 또 뭐 이 아버지의 대를 이어서 그 시날로아 카르텔 이어받아서 하고 있고 뭐 경찰하고 폭력적으로 대치한 적도 있고 뭐 자기네 조직원들 풀어달라면서 이제 민간인들 죽이겠다 이렇게 네. 협박한 적도 있고 그런데 참 작년 12월 달에 이 엘차포의 그 어머니가 죽었어요. 사실 그냥 뭐 마약 범죄자 조직갱을 키운 엄마인데 무슨 뉴스의 인물이냐 할 텐데 네. 그 스페인어권의 최대 신문 엘파이스 이런 데 있거든요. 이런 데서는 무슨 뭐 한 시대의 종말이다 뭐 이렇게까지 그래서 대체 이렇게까지 하는 이유가 뭘까? 근데 그게 이 엘차포가 당연히 이제 가난한 그 시날로아의 가난한 지역의 사람이었는데 그 이 자기 아버지가 뭐 양귀비 이런 거 재배해가지고 대마초 이런 거 재배하던 근데 농업이라면 농부. 농업이죠. 네. 근데 이제 뭐 판 다음에 전부 다 술 먹고 다 탕진하고 근데 그걸 보다가 아들 형제 엘차포 형제가 어린 나이에 학교 그만두고 내가 직접 키워야겠다라고 했던 게 이 사람의 시작이었다는 거예요. 마약 재배에. 네. 근데 이제 문제는 그 엄마가 왜 유명해졌냐면 사실은 그 아들이 이게 그냥 뭐 영화 같다라고 하기에는 너무 많은 사람들이 죽었거든요. 사망자가 뭐 이 시날로아 카르텔과 갱단의 전쟁 관련해서 사망자가 뭐 3천 명이 된다 막 이런 얘기가 나올 정도니까. 네. 근데 이 어머니라는 사람이 이 언론과 너무 막 인터뷰도 하고 그다음에 아들과 관련된 다큐 나올 때 거기 제작자들도 만나고 하면서 이 로에라라는 여성인데 무슨 죄를 지었어도 내 아들이기 때문에 나는 편든다. 이런 모습을 보인 게 멕시코에서 참 희한하게도 그 잘못한 아들을 옹호하는 강인한 어머니 이상 이런 모성애가 식으로 되는 이런 거예요? 식으로 포장이 됐다는 거예요. 이제 그러면서 이 엄마가 굉장히 저명인사처럼 돼버리고 그러면서 그 아들의 이야기도 이런 그런 컨텐츠화 되면서 좀 신화화되고 이런 면이 있었고 그래서 그 작년이나 재작년이나 그 멕시코의 그 로페스 오브라도르 암노라고 보통 부르는데 그 암노 대통령이 이 어머니를 만나서 인사를 나눴다가 결국은 정치적인 이슈가 됐었어요. 이게 과연 대통령이 이제 뭐 해서 올바른 행동이냐. 근데 아무튼 그 집안 이야기는 계속해서 끊이지 않는 게 최근에 나온 거 보니까 뭐 이 엘차포의 손녀가 그 스코틀랜드의 네스호의 그 괴물 넷이 찾으러 갔다더라. 뭐 5만 가지. 그런 뉴스들이 다 나오더라고요. 대대손손 뉴스가 끊이지 않네요. 네. 그럼 제가 그러면 중동판 엘차포 하나 소개해드릴게요. 있습니까? 이분들이 혁신적이었어요. 어. 벨기에에서 어느 날 어떤 공지가 올라갑니다. 우리가 이제 새로운 백신 우리 이제 새로운 백신 소프트웨어를 만들 건데 네네. 이제 컴퓨터 공학과 출신 애들이 뭐 참여하라 여기에다가 신청하라. 그래서 거기서 1등 된 2명 아이를 뽑아요. 그 회사가 뽑았는데 이제 사장님 만나죠. 애들아 니네들 원하는 그 월급 다 내줄게. 근데 여기서부터 하는 얘기들 밖에 나가면 얘네들 부모들을 제가 다 죽일 거야. 여기서 지금 우리가 하는 얘기들을 밖에 세면 내가 니네들의 부모님들 다 죽일 거야. 나 사실 마약왕이야. 니네들이 지금 이 벨기에 항구에 있는 그 세관 그 소프트웨어를 니네들 해킹해야 돼. 그래서 그 2명이 해킹. 벨기에에 있는 세관, 그 항구에 있는 세관을 해킹을 해요. 그럼 해킹을 해서 뭐 하게요? 남미에서 과일들이 이제 벨기에 오잖아요. 네. 그래서 그리고 이 마약왕이 튀르키예 사람이에요. 벨기에 이주했던 튀르키예 사람인데 그 남미에 있었던 특히 콜롬비아에 있었던 그 이 튀르키예 마약왕의 친구들이 그동안 신뢰를 받았던 벨기에 정부로부터 벨기에 관세청으로부터 인정을 받았던
좋은 이렇게 농업 회사들 있잖아요. 네네. 식품 납부 회사들. 그 회사들의 컨테이너 안에다가 마약을 넣어요. 네네. 근데 그 회사들 알잖아요. 그 해킹을 했기 때문에 그 회사한테 세관총이 주는 핀코드 같은 거 있어요. 그 핀코드를 먼저 따고 자기 직원들이 그 회사의 이제 직원인 마냥 그 코드를 보여주고 먼저 컨테이너에 들어가 가지고 네. 그 마약을 꺼내고 다음에 이제 그 회사의 주인들이 와서 이제 그걸 뭐라고 해야 되나? 원래 이제 과일들 가지고 네, 가요. 원래 절차대로. 네. 그럼 이렇게 너무나 좋은 플랜인데 네. 어쩌다가 걸렸느냐. 한번 직원들이 늦게 갔어요. 늦게 가니까 과일 회사가 컨테이너를 꺼냈거든요. 그래서 마약이 그 과일들 안에서 이제 도시로 가고 있어요. 네네. 그래서 모든 갱단을 다 모아가지고 그 트렁크를 막아서 야야 잠시만 니네들 조용히 있어. 그래서 그 컨테이너를 이제 열어가지고 거기서 마약을 뺐거든요. 이거 이제 실마리 돼가지고 네. 이 사람이 이제 잡힐 뻔했는데 터키에 도피했어요. 안 그 잡혔어요. 어마어마한 자금을 다 튀르키예에 가지고 오고 이제 거기서 공장을 만들면서 이제 돈을 세탁하고 이제 제2의 삶을 하려고 했는데 튀르키예에 있는 마피아들이 네. 이제 좀 약간 자리세 내줘야 되는 거 아니냐. 우리가 너의 이제 여기서 안전을 지켜야 되는데 그분도 유럽에 이런 제도가 없는데요. 야 튀르키예 이런 제도가 있어 하고 그 사람을 죽였어요. 그리고 모든 재산을 다 몰수했는데 그런 식으로 이제 밝혀지는 스토리들입니다. 네. 이거 드라마들에서 볼 법하죠. 그렇죠. 시세도 있습니다. 아, 네. 그들이 제도를 얘기하니까 좀 이상하네요. 제도. 네. 엘차포에 대해서 얘기해 주셨고 우리가 몰랐던 이 마약상에 대해서도 튀르키예 출신. 참 믿을 수 없는데 세계 3대 마약 왕 뭐 네. 이런 식으로 수식어가 붙는 사람들 있잖아요. 어떤 게 있을까요? 그게 이제 기관하고 이제 언론마다 3대 마약왕이 약간 좀 조금 바뀌는데 다르죠. 일반적으로 이제 그 대부분 마약 문제가 미국 중심으로 돼 있다 보니까 미국의 피해를 입힌 마약왕, 아까 구스만 포함해서 이렇게 보고 있거든요. 네. 그 다음으로 유명한 게 이제 그 파블로 에밀리오 에스코바르 가비리아라는 사람이 있는데 파블로 에스코바르. 에스코바르라고 하면 이 사람을 다 지칭을 합니다. 이게 성인데도 불구하고 이게 이 사람으로 단정이 되는데 네. 그 메데인 카르텔이라고 들어보셨을 겁니다. 네. 되게 유명한 카르텔입니다. 근데 이걸 설립자고요. 이 사람이 1949년 12월 1일에 안티오카주의 메데인시에서 태어났거든요. 그래서 거기서 성장하고 자라면서 거기서 원 조직원들을 구성했기 때문에 이걸 이제 메데인 카르텔이라고 부르는데 실제로 그 중남미 지역의 마약 유통을 완전히 싹쓸이 해버리는 이런 식의 거의 천하통일을 해버립니다. 네네. 그래서 1970년대하고 80년대에 미국에 들어간 마약은 전부 다 이 메데인 카르텔을 통화했다고 보시면 그 되고요. 정도입니까? 네. 네. 가장 무서운 건 뭐냐면 아까 다들 말씀하셨지만 정치적인 부패하고 공무원들의 비리하고 이게 연루가 돼 있기 때문에 이렇게 가능했다는 얘기죠. 그래서 제일 유명한 단어가 뭐냐면 플라타 오 폴로모라는 게 있습니다. 그러니까 플라타는 이제 은을 얘기하고요. 네. 오는 오알 이걸들 얘기하고요. 네네. 그다음에 플로모는 납입니다. 그러니까 은 또는 납을 선택하라 이거죠. 둘 중에 하나는 반드시 네가 선택해야 되는데 돈 아니면 죽음 뭐 이런 납이 이제 총알 아. 탄두잖아요. 네네네. 그러니까 돈을 받을래 아니면 총 맞아 죽을래 이런 식으로 한 거죠. 무시무시하네요. 이거 네. 철저하게 지켰습니다. 그래서 돈을 받는 관료한테는 돈을 주고요. 돈을 거절하면 그 다음날 거의 가족이 몰살하거나 이런 식으로 진행이 됩니다. 되게 유명한 그 시스템이었는데 이렇게 하다 보니까 뭐 건들 데도 없었고요. 완전히 네네. 이제 마약을 그 다 싹쓸이한 거죠. 특히 이제 이 사람이 특이한 게 뭐냐면 아까 교수님 말씀한 영화에 나올 법한데 네. 마약을 유통하면서 큰 돈이 벌리니까 이제 합법적인 사업을 하자 이래가지고요. 합법적으로 좀 돌변합니다. 그래서 네. 그 메데인 그룹을 실제 만들어가지고 자동차 유통업, 그 다음에 이제 그 전산 통신업, 그 다음에 건설업 뭐 이런 것들이 계속 이 회사들을 만들거든요. 뭔가 그럴 듯한 산업으로 진출한 거네요. 네. 근데 거기서 핵심이 뭐냐면 정치적으로 자기가 원래 대통령이 꿈이었기 때문에 내가 마약왕에서 끝나면 좀 안 되잖아요. 네. 그러니까 그렇게 해서 이제 기업을 키운 다음에 거기서 남는 이익을 가지고 고아원도 지어주고요, 학교도 지어주고요, 그 다음에 보건소도 지어주고요, 병원도 지어줍니다. 네. 이러면서 나를 좀 찬양하라 이렇게 한 거죠. 그러면서 이제 그 국민들이 와, 저 사람 괜찮은 사람이네 이렇게 된 겁니다. 복지 제도를 만들어 버렸으니까. 그렇죠. 네, 시설들을. 네. 그래가지고 실제로 이 사람 별명이 이제 그 지역에서 로빈후드라고 불렸고요. 네, 중남미 로빈후드라고 불렸고요. 1982년도에 자유당 후보로 나와서 실제 그 의원이 돼요, 국회의원이.
당선됐어요? 네, 됐습니다. 네. 그래 압도적으로 됐습니다. 그러니까 이제 이때부터 이제 했는데 여기서 문제가 뭐냐면 80년대 이제 중반부터 미국에서 마약 중독자들이 너무 많이 발생하다 보니까 미국 정부 입장에서는 이거 가만히 안 두면 내버려두면 안 되겠다 이렇게 생각합니다. 근데 내용을 보다 보니까 메데인 카르텔이고 그 이면에 이 지금 에스코바르 의원이 있는 겁니다. 네, 그래서 네. 이제 미국에서 압력을 가해갖고 이제 의원도 사직하고요, 쫓기는 신세가 됐고요. 네. 근데 그 과정에서도 이제 계속 뭐라고 협상을 했냐면 현재 그 우리나라가 가지고 있는 모든 부채를 내가 다 탕감해 줄 수 있다. 현금이 있는데 이걸 탕감을 해주면 대신 나를 사면해달라. 네. 이렇게까지 요구했거든요. 그러니까 네. 미국 정부에서는 말도 안 되는 얘기 하지 마라 이렇게 했고요. 결과적으로 이제 그 교도소에 잡혀갑니다. 잡혀가는데 잡혀가면서 조건이 뭐냐면 내가 지은 교도소에 들어가겠다 이렇게 제시한 겁니다. 세상에 그럴 수도 있군요. 그래서 내가 지은 교도소. 네, 최초입니다. 그래서 자기가 형량을 거의 무기징역을 받았는데 그거를 수감하기 위해서 교도소를 내가 짓고 들어가겠다. 최초 사례고요. 실제 정부에서 인정해줬습니다. 별장도 아니고. 네. 네. 근데 이제 그 뒤로 나서 이제 미국에서 자꾸 소관 요구가 들어옵니다. 처벌해야 되기 때문에 이러다 보니까 결국에는 이제 탈옥을 했고요. 네, 탈출했는데 탈출하는 과정에서는 정부 입장에서는 미국 정부 입장에서는 내버려두면 안 되겠다 싶어서 통신 내역을 추적해서 가족하고 통화하는 사이 그 내용을 확인해 갖고요 사살해버리는 사건이 있었습니다. 이게 네. 93년도 상황입니다. 93년. 미국이 네. 그러면 다지에서 범죄인을 사살하는 거예요? 이게 뒤에도 말씀드리겠지만 1980년대하고 90년대 초반까지는 DEA라고 있습니다. 네. 그 마약 단속국이라고 하는데 여기 요원들을 실제 투입을 했습니다. 그런 중남미 정부들이 그 마약 조직이 너무 무서워서 정리를 하고 싶은데 안 되다 보니까 요원들을 특파를 받아가지고요. 영화에도 가끔 나오는 것 같이 뭐 정글에 투입이 된다던가. 수리남이란 드라마에서도 나왔었어요. 네, 군사작전 있잖아요. 그걸 실제로 진행을 했었습니다. 네. 저는 그 메데인 카르텔 이 에스코바르 하면은 그 작년에 뉴스에 좀 나왔었는데 네. 그 에스코바르의 하마들 네. 이 에스코바르가 자기 지역에다가 고향에다가 뭐 노아의 방주처럼 보호구역 만들겠다 그래가지고 공원 만들고 그래서 하마를 이제 그때 밀거래로 들여왔는데 네. 에스코바르는 그래서 사살돼서 이제 죽었고 이 농장은 방치된 상태에서 하마들이 야생으로 도망을 간 거예요. 그래서 야생화됐는데 거기가 그 근처가 이제 강이 흐르는데 이게 이제 아프리카의 환경과 살아있는 아프리카와 생태 환경이 비슷하대요. 그래서 지금 뭐 몇백 마리 단위로 늘어나서 계속해서 이제 주민들하고 이렇게 우리 멧돼지 우려하듯이 하마가 나타나서 뭐 자동차랑 충돌하고 농작물 망치고 막 농민들 공격하고 이래가지고 이거를 정부가 그중에 특히 이제 말썽 부리는 하마 하나를 사살을 하겠다. 그랬더니 또 이제 그래도 어떻게 죽이느냐 이제 환경운동가들 그래가지고 외국에 수출을 추진하고 있다는데 지금 아프리카에서는 하마 서식지가 파괴돼가지고 다들 하마를 어떻게 늘리느냐 고민하는데 느닷없이 지금 콜롬비아만 에스코바르의 이상한 유산이죠. 그래서 네, 네. 하마 처리를 고민하고 있다. 이제 그런 기사 떠오르고 그다음에 이 메데인이라는 곳은 사실 도시 역사 공부하는 분들은 많이 얘기하는 곳인 게 굉장히 그다음에 친환경 생태 도시로 거듭나고 대중교통이라든가 이제 복지 많고 되게 잘 나가는 도시예요. 그래서 살기 좋은 도시가 됐는데 아직까지도 메데인 하면 전부 다 세계 범죄의 수도냐, 뭐 메데인 이미지가. 카르텔. 그래서 네. 메데인 시민들은 굉장히 속상할 것 같아요. 그렇군요. 정말 희비가 교차하는 양가 감정이 드네요. 네, 얼마 전 화제가 됐던 뉴스 하나가 있었죠. 주식을 하시는 분들이라면 이 소식을 듣고 정말 가슴이 아팠을 것 같은데 일론 머스크가 회사의 전현직 이사들과 마약 파티를 했다. 깜짝 놀랐습니다. 네. 그런데 미국에서 어쨌든 이 사망률 원인 1위가 마약이라고 하는데 맞습니까? 그럴 리가 있나요? 네, 그건 좀- 사망 원인 1위는 심장 질환이고 2위는 암이죠. 음. 근데 뭐 미국도 다 마찬가지고요. 근데 이제 마약 얘기 많이 나오는 게 그 펜타닐 그 오남용 사망 네. 이런 게 많아서 그런 것 같은데 그 미국 질병통제예방센터 CDC 거기 웨브사이트를 들어가 보니까 실제로 이 약물 과다 복용 사망자가 많기는 해요. 한 11만 명 가까이 되는데 그중에 75% 이제 4명 중 3명은 이 오피오이드라 그러는 이 아편성 진통제와 관련이 있는 사망이더라고요. 이제 뭐 건보 체계가 미국은 좀 부실하다 보니까 네. 이게 너무 강력한 마약성 진통제에 의존한다 이런 얘기도 있는데 이게 미국에서 이런 마약성 진통제 문제가 늘어나게 된 이게 몇 차례 물결들이 있어요. 그러니까 뭐 1990년대에 이제 규제 완화하면서 많이 이게 처방이 늘어났던 거 그런 게 있었고 또 2010년에 다시
다시 한번 처방이 늘어나는데 이 CDC 설명을 보면은 당시에는 이제 헤로인 과다 복용 사망이 많았었고 이제 그 다음에 또 2013년부터 갑자기 합성 오피오이드라고 부르는 거 처방이 늘면서 이제 특히 불법 제조된 펜타닐 이거 많이 퍼지면서 과다 복용 사망이 증가했다고 하는데 사실 그렇게 만든 거의 주범은 제약회사들의 마케팅이었다고 해요. 그래서 미국에서도 재판 과정에서 이 키워드는 결국은 탐욕이다. 기업들이 부작용도 안 알려주고 그래서 대표적인 게 존슨앤존슨 그 오피오이드 문제로 소송 굉장히 세게 걸렸죠. 그때 2021년에 뭐 50억 달러인가 내기라고 했때 합의를 했는데 바이든 정부는 지금 뭐 중국산 펜타닐이 불법으로 들어와서 문제다라고 얘기를 하는데 사실은 미국 내에서 시작된 이런 기업의 탐욕, 그 다음에 규제 완화, 당국의 이제 그 감시 부실 이런 것들이 결합돼서 생긴 문제인 것 같아요. 네. 최근에 그 제약회사들이 사실상 이 위험을 알리지 않고 약을 만들고 유통시키고 이런 거 관련해서 여러 가지 또 다큐멘터리 같은 영화도 제작이 되곤 했습니다. 참 이 얘기를 듣다 보면 기본적으로 마약이라는 게 유통이 돼야지 가능한 거지 않습니까? 누군가의 손에서 누군가의 손으로. 아까 교수님 말씀하신 것처럼 뭐 터널을 뚫고 이렇게 여러 가지 유통 경로들이 있을 텐데 대표적인 것 좀 설명을 해주시죠. 그러니까 마약 유통 경로를 전체적으로 설명하려면 시간이 어마어마할 정도로 되게 다양합니다. 네네. 다양한데 이제 최근에 이제 트렌드라고 하면 좀 그렇긴 한데 주류가 있을 거 아니에요. 그걸 그렇죠. 세 가지로 나눠보면 첫 번째로 이제 펜타닐을 기반으로 한 유통 경로를 바라보는 어떤 방향성이 있습니다. 그러니까 앞서 말씀드린 대부분의 이전의 마약들은 그 정글 지역에서 만들어지거나 아니면 파키스탄과 같은 평야 지역에서 아편 같은 걸 재배해서 제조를 하고 이 선진국으로 넘어갔는데 최근에는 화학실을 기반으로 해갖고 약을 만들듯이 합성을 하기 때문에 어디서든 만들 수 있는 겁니다. 그러네요. 그래서 이제 펜타닐이 지금 현재 미국 샌프란시스코를 좀비 도시로 만들어서 지금 시끄러운데요. 네네. 이게 원래는 그 얀센 박사라고 아실 겁니다. 되게 유명한 그 약학자인데 말기 암 환자들이 너무 통증이 심한데 어떠한 몰핀도 안 듣기 때문에 이분들이 돌아가시기 전에 통증을 못 느끼게 하기 위해서 최소 100배에서 1000배 정도의 고진통성 마약을 개발하죠. 이게 나온 게 펜타닐입니다. 좋은 의도에서 나온 건데 이게 이제 어쨌든 병원에서 쓰이기 시작을 했을 거 아니에요. 근데 미국이 이제 제조 공정이 그 간단하고 하다 보니까 중국하고 사이가 좋았던 15년 전에 그 제조 공장을 전부 다 중국으로 옮긴 겁니다. 그래서 옮긴 상태에서 이제 중국에서 펜타닐 원료가 거의 90% 이상 제조가 돼서 미국으로 넘어갔고요. 유럽으로요. 근데 그러다가 이제 미국하고 사이가 안 좋아지면서 하청도 안 주고 펜타닐을 제조할 수 있는 공정은 존재한 겁니다. 이게 의도적인지 아닌지 모르겠지만 이 원료를 중국에서 이제 미국으로 대량으로 국제 우편으로 보내버리고요. 가루 형태로. 이걸 이제 알약으로 만들어서 유통된 게 지금 샌프란시스코 사태라는 얘기입니다. 이게 결국은 유통이 잘 될 수 있는 게 싼 값 때문에 그런 거죠. 아무리 대량으로 제공해도 그게 비싸면 못 사 먹잖아요. 그렇죠. 근데 이게 강력한 마약성 진통제가 한 $2라고 하는 굉장히 싼 약이기 때문에 미국의 또 의약품 약이 비싸잖아요. 미국에서 의사 만나기 힘들잖아요. 그런 상태에서 그냥 거리에 널려 있는 쉽게 구할 수 있는 $2짜리 강력한 마약성 진통제로 사실 그 진통제 안 써도 되는데 이제 이걸로 버티다 보니까 미국에서도 지금 2020년 정도의 통계가 뭐 하루 한 175명 정도가 펜타닐 오남으로 사망하고 있다라고 얘기하는 거고 이게 한 2015년 정도만 하더라도 한 10,000명 정도였던 숫자인데 지금은 훨씬 더 많이 늘어났겠죠. 훨씬 더 이제 아마 수십만 명이 이제 그 피해를 좀 보고 있는 상황으로 파악합니다. 결국은 $2 마약이라고 하는 상징되는 그 싼 값 때문에 더욱더 빠르게 확산되고 있는 것 같습니다. 가격도 저렴하고 유통도 쉽게 이루어지고 그리고 또 어떤 경로가 그러다가 이제 최근에는 이제 중국에서 인도로 넘어갑니다. 인도? 펜타닐 공장들이 왜 그러냐면 중국이 이제 규제가 되다 보니까 원료가 아까 교수님 말씀하신 대로 국제 탁송으로 넘어오는 거를 이제 미국 관세청에서 집중으로 보고 있거든요. 그러니까 인도하고 요즘 사이가 좋잖아요. 그렇죠. 그러니까 인도에서 오는 건 좀 약간 검색이 약하다 보니까 인도에서 제조해서 넘어가는 방식으로 미국을 지금 좀먹고 있는 펜타닐이 유통이 되고 있다는 얘기죠. 두 번째로는 이제 고전적 방법인데 골든 트라이앵글이라고 들어보셨을 겁니다. 그래서 라오스, 미얀마, 태국의 삼각지대를 얘기하는데 이 지역에 보시면 그 반군이 있고요. 정부군이 있습니다. 특히 이제 그 미얀마가 이런 상태인데요. 정부군 같은 경우는 뭐 부정부패나 여러 가지 돈을 벌면 되지만 반군 입장에서 정글에서 계속 전투를 교전을 해야 되기 때문에 돈이 필요한 겁니다. 그래서 아편을 기반으로 한 마약들을 제조해서 공급을 하기 시작을 했는데
이게 한동안은 통제가 됐습니다. 2012년도부터 20년도까지는 통제가 된 이유가 미얀마 군부에서 반군을 거의 제압을 해갖고요. 거의 쉽게 말하면 치안이 확보가 됐었다는 얘기입니다. 근데 네. 아시겠지만 미얀마 군부가 쿠데타가 발생하면서 좀 혼란 상황이 왔고 반군들이 다시 재무장하기 시작했거든요. 네. 그래서 한동안은 골든 트라이앵글에서 마약이 나오지 않다가 최근에 통제의 고삐가 풀어진 이런 상황이 또 하나 있습니다. 네. 세 번째로는 이제 캄보디아가 또 최근에 등장하고 있습니다. 네네. 케타민이라고 들어보셨잖아요. 네네. 케타민의 주산지입니다. 아, 캄보디아가요? 네. 어. 이것도 역시 이제 거기서 제조 공정이 수월해지다 보니까 지금 캄보디아에서 국가 사업입니다. 이걸 잡는 걸요. 네. 예, 그래서 옛날에도 저는 캄보디아 경찰청장을 직접 만난 적이 있는데 이 머리 아프다고 얘기하시더라고요. 그래서 이걸 잡으려고 하는데 원체 밀림하고 정글이 많다 보니까 네, 네. 단속안에 좀 애로가 있다 이렇게 말씀하시더라고요. 근데 2022년에 아태 지역에서 압수된 케타민이 27.4톤인데요. 이 중에 50%가 전부 다 캄보디아에서 압수한 걸로 나오고 있고요. 지금 이제 미국 정부에서도 캄보디아의 케타민 문제 해결하지 않으면 제2의 펜타닐 사태가 나타나지 않겠냐 이렇게 우려하고 있습니다. 네. 다양한 유통 경로 이걸 잡으려는 정부의 노력에도 불구하고 정말 컨트롤 자체가 안 되는 그런 상황인데 사실 마약 얘기하면 또 빠질 수 없는 국가가 북한이기도 합니다. 네, 북한이 해킹으로도 요즘은 엄청나게 그 본인들의 그 부족한 재정을 챙기고 있다고 하는데 마약 밀매 뭐 이런 것도 굉장히 유명하지 않았습니까? 그 북한 마약 얼음이라고 하는데 이게 삥두라고도 부릅니다. 아, 네. 그러니까 얼음이라고 하는 이제 별칭을 부르면서 북한 주민들 사이에서 암암리에 많이 퍼져 있다라고 하는 증언들이 꽤 많아요. 그리고 유엔에서도 좀 관심을 좀 가지고 있는데 이제 정확한 통계가 이렇게 잡히지는 않지만 어제 뭐 어차피 음성적인 외화벌이니까 그 음성적인 외화벌이의 상당량을 좀 차지하고 있는 게 이제 북한산 빙두, 얼음, 네. 그 마약이라고 하지 않느냐라고 하는 거고 네. 우리나라 기후가 왜 아편을 뭐 재배하기가 좋은 기후라고 하는 얘기를 어디서 들어본 적이 있어요. 그래서 네. 이제 북한 지역에서도 자연스럽게 이제 아편을 좀 재배하고 그게 이제 고부가 가치 이제 상품이잖아요. 네. 이거를 당 차원에서도 당 차원에서 개입을 해가지고 농장을 만들고 이거를 그 불법 유통을 시키고 해가지고 외화벌이 수단으로 쓰고 있다라고 하는 증언들이 굉장히 많은 건 사실입니다. 뭐 음성적으로 무언가를 해서 무기를 만들고 여러 가지 북한이 이제 당의 개입이 돼 있을 수 있겠죠. 그래서 해킹이나 마약 문제는 항상 유엔에서도 언급이 되고 미국 정부에서도 제재를 가하는 그런 문제인데 역시 해결되지 않고 있습니다. 그럼에도 불구하고 이 국가들 뭐 해법을 찾기 위해서 노력을 하고 있다고 하는데 저 사실은 사우디에서 직접 그런 현장이 있었어요. 사우디는 지금 최근에 와서 돈이 갑자기 많아졌잖아요. 네. 그리고 복지도 좀 있었기 때문에 젊은이들 사이에는 방금 전에 말씀드렸던 겁다곤이라는 그 합성 마약이 확산됐는데 사우디 보기에는 야 우리는 애들을 뭐 이제 직장으로 끌어당기려고 했는데 마약 때문에 안 되고 있고 그리고 마약은 진짜 문제이니까 이거는 진짜 제대로 때려잡아야 되는데 그냥 남미처럼 하면 안 되겠다. 이거는 소용이 없더라고. 그래서 제가 직접 갔었는데 뭐냐면 보건부하고 경찰청장하고 종교총 같이 현장에 있어요. 네. 일단은 종교총이 나와서 이제 코란하고 하디스를 통해서 이거 마약 얼마나 나쁜 것인지 이걸 하면 무조건 지옥한다는 얘기를 종교적으로 하고 다음에 이제 보건부에서 왔던 그 의사들이 진짜 실제로 엑스레이 사진들을 통해서 이제 마약 쓰면 몸이 어떻게 변하는지를 제대로 좀 약간 보여주고 그 다음에 경찰들이 나와서 니네들 마약 쓰잖아 우리한테 죽었어 이놈들 뭐 이런 식으로 또 협박을 하고 이 팀이 지금 웬만한급 청소년들이 모이는 대학교 PC방 같은 것들을 다 하나씩 돌아다니면서 이걸 하고 있어요. 네네. 그러다가 이제 잡혔던 사람들한테 어떻게 좀 가혹한 대접을 제대로 했는지를 다 보여주고 네. 그리고 어떤 마약들이 있는지 어떤 식으로 접근하는지를 이제 강연을 하면서 다니거든요. 그래서 좀 약간 나라마다 이 마약과의 전쟁이 좀 약간 다양하다는 것을 제가 그날 사우디 타북시에서 직접 목격했습니다. 자료 영상들은 제 유튜브 채널에 있습니다. 네, 사우디는 처벌을 굉장히 좀 강력하게 하는 나라로 유명하잖아요. 네. 이 마약 관련해서는 훨씬 더 강력하게 처벌할 것 같은데요. 네, 네네. 강력하게 처벌하긴 한데 일단 1차는 처음에 잡을 때는 투입하는 복용하는 사람을 1차 때는 그렇게 많이 강력하게 하진 않아요. 더더욱 어떻게 그 유통 통로를 이제 복로를 한다든가 좀 협조를 하면 더 가지고 문제는 2차 때예요. 2차 때 걸리면 끝이죠. 여러 차례. 네. 한 번의 기회를 일단 준다. 뭐 네, 이런 2차 때 개념이군요. 잡으면 무조건 강제로 치료 받아야 돼요.
국가가 시키는 장소에서 그 기관에 가서 치료를 받아야 된대요. 네. 정대희 교수님, 미국은 어떻습니까? 미국 같은 경우도 지금 나라를 좀먹고 있는 펜탄에 대해서 강력하게 대처를 하고 있지만 어차피 이제 올해 대선이 있잖아요. 그 트럼프 대통령 같은 트럼프 대통령 후보 같은 경우에 또 강력한 공약을 준비하고 있다는 소문이 있습니다. 아예 특수부대를 동원을 해서 그 마약 카르텔을 아예 소탕을 하겠다. 미국으로 들어오는 이제 그 마약의 원천을 차단하겠다라고 하는 얘기를 하고 있는데 트럼프 후보를 보면 왠지 뭐 마약 파티 막 벌일 것 같은 이미지잖아요. 좀 개팍하고. 근데 사실은 트럼프가 술도 한 방울도 안 마십니다. 네네. 형이 알코올 중독으로 사망을 했기 때문에 그런 중독 이런 거에 대해서 좀 굉장히 예민하게 과민하게 반응을 좀 하는 것 같아요. 그래서 옛날에 멕시코 대통령한테 같이 손잡고 마약 카르텔을 완전히 척결하자 그 얘기를 실제 일기 집권할 때 네. 얘기를 한 적이 있었고 만약에 트럼프 대통령이 선거에서 이긴다 그럼 내년도에 그 미국의 그 대마약 정책 굉장히 좀 강력해진 모습을 아마 볼 수 있을 것 같습니다. 네. 그 마약과의 전쟁 벌인 나라들이 몇 나라들 있었죠. 예전에 그 콜롬비아가 이제 좌파 게릴라 반군으로 출발해서 이제 마약 밀매에 관여했던 조직과 싸우면서 문제는 그 과정에서 정부군이나 친정부 민병대도 너무 많은 사람들을 살해해서 이제 문제가 됐었고 가장 최근이 이제 필리핀 사례가 아닌가 싶어요. 그 필리핀의 그 로드리고 두테르테 대통령 때 그 2016년에 뭐 취임하자마자 마약과의 전쟁을 선포했는데 네. 근데 이때는 사실은 그 인권 침해가 너무 많았어서 맞아요. 네. 뭐 국제 애미니스티라든가 여러 곳에서 지적을 했었죠. 이제 마약 사범이어도 재판은 받게 해야 되는데 이제 거의 뭐 초법적인 그러니까 한마디로 즉결처형 그냥 그 자리에서 사살을 벌이고 그러니까 그래서 뭐 사망자가 이제 마구잡이 체포 살해 그런 과정들이 있었는데 사망자가 뭐 한 12,000명이 된다 뭐 이런 얘기도 있고 그 중에서 뭐 비무장 민간인이 뭐 8,000명 가까이 된다더라 뭐 이런 통계도 있고 뭐 정확히는 모르지만 근데 사실 필리핀에서 뭐 마약 암 시장이 커졌다라고는 하는데 두테르테 대통령이 처음에 집권하기 전에 선거 캠페인 때부터 이 마약 위험 너무 좀 과대 포장했다. 실제 중독자 수보다 뭐 3배를 불려서 한 다음에 강력한 이제 정치인 이런 쪽으로 좀 끌고 갔다는 얘기도 있었고 그리고 또 문제가 있었다면 그 대통령이 강력하게 범죄에 대처하는 건 좋은데 이 국민들을 상대로 네. 마약 중독자는 죽여라 이렇게 선동을 좀 하고 그랬었거든요. 거의 이제 협박조의 발언이 문제가 됐죠. 또 증거 조작 같은 거 이제 많이 좀 드러나기도 했고 또 정부가 밀어주는 자경단 조직이 범죄와 싸운다면서 또 피해를 많이 일으키고 근데 지금 두테르테 대통령은 임기가 끝나서 물러났고 그 재작년에 그 딸이 이제 네네. 부통령이 됐죠. 그래서 대통령이 그 마르코스의 독재자 아들 봉봉 마르코스인데 이제 두테르테가 그 봉봉을 밀어주면서 그 범죄와의 전쟁 이어서 해라라고 요구했다고들 해요. 그래서 이제 봉봉도 두테르테 정책을 따르려고 하고 있다라고 하는데 뭐 어떻게 될지는 잘 모르겠어요. 네. 교수님이 생각하시는 이 마약 근절 참 이런 대처 방법 여쭙기도 좀 그렇지만 어쨌든 네. 그래도 해법을 찾아야 되잖아요. 그래서 찾아야죠. 네, 어떤 해법이 있을까요? 그러니까 국내적, 국외적 두 가지가 있는데요. 국내적 실상을 좀 잠깐 말씀드리면 이미 마약 청정국 지위는 상실한 상태입니다. 10만 명당 20명 미만의 중독자가 있어야 되는데 검거자가 있어야 되는데 우리 넘어섰거든요. 그 현 상황에서 저희 같은 학자들이 계속 주장하는 건 마약청이 좀 필요하다. 이걸 계속 주장을 하고 있습니다. 그러니까 마약청이라는 것은 이제 단속뿐만 아니라 치료 및 재활을 하기 위한 전문 치료기관을 만들기 위해서는 단독기관이 필요하거든요. 근데 항상 그 국회나 정부에서 예산에서 마약 관련된 예산은 다 밀리고 있습니다. 그러니까 지금 현재 중독자들이 단마약을 하기 위해서 그 마약을 끊기 위해서 치료시설을 찾으려고 하더라도 OECD 가입 국가 중에 우리나라만 없는 걸로 알고 있거든요. 마약 전문 병원이요. 그렇습니까? 그렇기 네. 때문에 예산 투입이나 다시 안 하도록 하는 게 중요하기 때문에 이거라는 전담기관이 필요하지 않냐 보여지고요. 두 번째로는 이게 아무리 마약을 국제적 유통을 막으려 하더라도 그 해당 국가가 가지고 있는 사회 상황 때문에 마약이 이렇게 유통이 될 수밖에 없는 것들이 있거든요. 네네. 이 구조적인 문제가 있는데 첫 번째로는 이제 정치적 안정성이나 공무원의 어떤 청렴도가 제대로 구현이 안 되면 마약이 유통될 수밖에 없는 거고요. 두 번째로는 이제 과도한 빈부격차가 발생하는 경우에 내가 올라갈 수 있다는 가능성을 거의 상실한 빈곤층들이 마약으로 빠지는 경우가 되게 많거든요. 완전히 사회적 문제네요. 그렇죠. 네. 그래서 마약을 보면 사회 소득 격차가 보통 500배에서 1000배 이상 나는 경우는 마약 중독 국가다 이렇게 보고 있는데 거의 맞다고 보여집니다.
그러니까 마약을 단순하게 어떤 약물에 중독됐다 이런 현상으로 보는 게 아니라 그 사회가 공정하지 않다는 걸 보여주는 현상으로 볼 수 있기 때문에 이러한 광범위한 부분에 대한 어떤 국제적인 공조가 필요하고요. 특히 옛날에 바나나 공화국과 같이 바나나 먹겠다고 특정 국가들의 농업 생산 기반을 망가뜨리는 이런 탐욕적인 어떤 식민지 정책을 했었잖아요. 그거에 대한 어떤 역작용으로 지금 마약의 피해를 입고 있는 거기 때문에 그러한 국가들에 대한 지원이 필요하지 않냐 이렇게 생각을 합니다. 네. 해법까지 들어봤습니다. 오늘 이슈W에서는 전 세계 마약에 대해서 알아봤는데요. 약과 독, 양면성을 분명히 갖고 있죠. 정말 필요한 환자들에게만 제대로 쓰이기를 바라봅니다. 지금까지 마약과 관련해서 자세한 말씀해 주신 염건영 교수님 오늘 나와주셔서 고맙습니다. 감사합니다.